গান বলতে কিতা বুঝো? আল্লাহর প্রশংসা, কউক্কা আলহামদুলিল্লাহ। আমরা কিছু আলিমরে উদ্দেশ্য করি আইছি কথা কইমু। ভাঙ্গিয়া কইলে আপনারা আম মানুষে বুঝবা। সবে খালি আলোচনা করইন কোরআন শরীফ আর হাদিস শরীফ। হাদিসে কুদসি একটা আছে নি? কউক্কা আলহামদুলিল্লাহ। ইখানরে কেনে আমরা করি দিয়া দিলাম? আল্লায় তান হাবিবরে ওহির মাধ্যমে, হাদিসর মাধ্যমে আমরার বার্তা জানাইছইন। আর লগে কইছইন হাদিসে কুদসিও আছে, কউক্কা আলহামদুলিল্লাহ। যারা হাদিসে কুদসি বুঝতো নায়, এইন হাদিস বুঝতা নায়। আর যেইন হাদিস বুঝতা নায়, এইন কোরআন বুঝতা নায়, কউক্কা আলহামদুলিল্লাহ। কেনে কোরআনর বাংলা অনুবাদ করিয়া অর্থ বুঝা যায় না, হাদিসর ব্যাখ্যা না অইলে। কউক্কা আলহামদুলিল্লাহ। এর দায় কোরআন বুঝতে অইলে হাদিসর দরকার, আর হাদিস বুঝতে অইলে হাদিসে কুদসির দরকার। কউক্কা আলহামদুলিল্লাহ। তো আগের বুজুর্গরা দিন অইলে তিনোটার সমন্বয়ে আলোচনা করতা, কোরআন, হাদিস, হাদিসে কুদসি। অউ তিনোটা মিলাইয়া আলোচনা করায় নবীর শানও মানতো, মানষে নবীর মান মর্যাদা, ইজ্জত হুরমত বুলন্দ থাকতো। কউক্কা আলহামদুলিল্লাহ। আর এখন খালি কোরআন শরীফ বুঝার কারণে বেড়া লাগি যায়। কেনে আল্লায় কইছইন, "কুল", কউক্কা, কিতা কইতাম? অইছে না? কুল, কুল, কউক্কা, বলউক্কা, কিতা বলতাম? এরপরে আল্লায় কইছইন, কওয়ার পরে রসুলে ব্যাখ্যা করিয়া বুঝাইয়া দিছইন। আমরা নামাজ পড়তাম, কিলাখান পড়তাম? কোরআন শরীফো আছে নি? জি না। রসুলে হাদিস শরীফ দিয়া বুঝাই দিছইন। কউক্কা আলহামদুলিল্লাহ। এর দায় কোরআন ছাড়া নবী মানা যাইতো নায়, আর নবী ছাড়া কোরআন মানা যাইতো নায়। নবীয়ে কোরআনরে ছাড়ইন নি, আর কোরআনে নবীরে ছাড়ে না। কউক্কা আলহামদুলিল্লাহ। আচ্ছা, আমরা সবে জানি মেরাজ শরীফ গিয়া আল্লাহর হাবিবে নমাজ অইয়া আইছইন। ইখান হাছা না মিছা? সবে জানইন, খালি অখান হুজুরে ওয়াজ করে মসজিদে। কইন আমরার রসুল মেরাজ গেছইন গিয়া 50 ওয়াক্ত নমাজ আনছইন। আছে না? কিন্তু এখন হাদিস বার করলে দেখা যায় খালি নামাজ নায়। আল্লাহ তাবারাকা ওয়া তাআলা তান হাবিবর লগে 72,000 চুক্তি করছইন। জোরে কউক্কা সুবহানাল্লাহ। কত হাজার? তাহলে আমরা খালি নামাজ অকল হুজুর অকলে কইন। এখন বুঝো আইতো নায়, বুঝো আইবো ঘুরাইয়া কইলে। আল্লাহর হাবিব মক্কা শরীফ থাকি বাইতুল মুকাদ্দাস যাইতে 15 দিনর রাস্তা। কয় দিনর রাস্তা? যাইতে 15 দিন, আইতে 15 দিন, 1 মাস। 1 মাসর জাগারে আল্লাহ তাবারাকা ওয়া তাআলা মুহূর্তে যখন ছোট করিয়া জান্নাত জাহান্নাম, তাহাত সারা আরশে আজিম পর্যন্ত দেখাইতা পারইন। ই আল্লাহর পক্ষে রাআইতু রাব্বি, রসুলরে দেখি দেখি 72,000 চুক্তি করা অসম্ভব, আছে না নাই? যে মুহূর্তের ভিতরে রাআইতু রাব্বি, সরাসরি রসুলরে দেখলা, রসুলে আল্লাহরে দেখলা, আর মুহূর্তের ভিতরে 1 মাসর রাস্তা অতিক্রম করিয়া ফজরর নামাজ আবার পড়াইলা। কউক্কা সুবহানাল্লাহ। আর মসলা ভাঙ্গা দেই, হুজুরে অকলে ওয়াজ করইন, অজুর পানি গেছে, আইয়া পাইছইন, কথা সত্য, কিন্তু দুইটা রেওয়ায়াত। বুখারী শরীফ বাইর করবা, বার করিয়া দেখবা রসুলে যখন অজু করা শুরু করছইন, খালি জিব্রাইল নায়, 70,000 ফেরেশতা অকল জিব্রাইলর লগে আগমন করছইন। সুবহানাল্লাহ। কিছু জিকির করইন, কিছুরে রসুলে টিপাইন, কেউ মাথা আতাইন, কেউ পাও আতাইন, আর কিছু ফেরেশতায় অজুর পানি প্যাকেটিং করইন। কউক্কা সুবহানাল্লাহ। আল্লাহর হাবিবে ফরমাইন, "ভাই জিব্রাইল, অজুর পানি প্যাকেটিং কেনে করা অয়?" জিব্রাইলে কইন, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, নবীজি শুনিয়া যাউক্কা। আল্লায় যখন জান্নাত নির্মাণ করলা, একজন যুবকর দ্বারা 70 জন হুর বানাইলা।" কউক্কা সুবহানাল্লাহ। কয়জন? আজকে বাড়াইয়া দিমু। না, না, খালি 70 জন নায়। ইন্নাল্লাযীনা আমানু ওয়া আমিলুস সালিহাত উলাইকা আসহাবুল জান্নাহ হুম ফিহা খালিদুন। যারা ইমানদার অইযিবা, বালা কাম করিলিবা, আল্লায় জান্নাত দান করিলিবা, এর 70 জন নায়, যা চাইবা তা তাইন পাওয়ার অধিকার রাখবা। জোরে কউক্কা সুবহানাল্লাহ। কেনে দিও যে ভাই সবার বাড়িত আইছি, আধা খাওয়া তুলিবা নি। মাছ যদি দুই চুমা বালা লাগে, আর একটু বাইন্না দেও। কউক্কা আলহামদুলিল্লাহ। আল্লাহর হাবিবে ফরমাইন, না, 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 70 জন নায়, 70 জন নায়। বন্দা যখন আল্লাহর বন্ধু বনি যায়, ইয়া আইয়াতুহান নাফসুল মুতমাইন্না, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া, ফাদখুলি ফি ইবাদি। মুমিন বন্দা যখন দুনিয়া থাকি যায়, আল্লায় কয়, আও ইরজিই ইলা রাব্বিক, আমার দিকে আও, আমার কুদরতর কুলো বসো, ফাদখুলি ফি ইবাদি, ওয়াদখুলি জান্নাতি। জোরে কউক্কা সুবহানাল্লাহ। আল্লায় কইন, "ওমাল হায়াতুদ দুনিয়া ইল্লা মাতাউল গুরুর।" দুনিয়া ধুকা, দুনিয়া বেকার, দুনিয়া কুন্তা না। যারা মুমিন, যারা আল্লাহওয়ালা, নবীর তরিকাওয়ালা, আও, আও, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া। আমি আল্লাহর ধারো আও, আমার কুদরতর কুলো বসো বন্ধু। ফাদখুলি ফি ইবাদি ওয়াদখুলি জান্নাতি। জান্নাত বানাই রাখছি, কুনু হিসাব নাই, নিকাশ নাই, বিগাইরি হিসাব, বিনা হিসাবে তুমি আমার জান্নাতো হামাই যিবায়। কউক্কা সুবহানাল্লাহ। কাম অইবো তিনটা, কয়টা? ই বন্দা বনতে অইলে, ই বন্ধু আল্লাহর বনতে অইলে, চুল লাম্বা রাখা লাগতো নায়, মানষর লগে ভাব লওয়া লাগতো নায়। আমরা জানি নমাজ লইয়া আইছইন জি না? قال رسول الله صلى الله عليه وسلم ثلاث يوحد الناس। সুবহানাল্লাহ। রসুলে ফরমাইন, আল্লায় তিনটা জিনিস আমারে আরশে আজিমো নিয়া দিছইন নমাজর লগে, তারা তিনটা মানি লিবা, ফাদখালাল জান্নাহ, জান্নাতো হামাই যিবা। কউক্কা সুবহানাল্লাহ। ইতিহাস ইমাম সাবও ধরা, মুয়াজ্জিন সাবও ধরা, পীর সাবও ধরা, ফিস্তাও ধরা, চুল্লাও ধরা, চুল ছাড়াও ধরা। আমি কইলে আপনারা বুঝিলিবা। আল্লাহর হাবিবে ফরমাইন, এক নম্বরে অইলো গিয়া মূল্যবান জিনিস ঈমান। জোরে কউক্কা সুবহানাল্লাহ। আল্লাহ কইন, হাবিব, জানাইয়া দিবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। জোরে কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমি আল্লাহরে যারা না দেখিয়া মানিলিবো, ঈমান আনিলিবো, আপনারে মহব্বত করিয়া অন্তরে জাগা দিলাইবো, ফাদখালাল জান্নাহ, তার জন্য আমার জান্নাত ওয়াজিব অইযিবো। কয় নম্বর শর্ত?